ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތަޢުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކްލީލްތައް، މަދަޙައިގެ ފޮނި ނަޣްމާތަކުން ކުރަމޭ ވެދުން ކައުސާހިބާ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އެވޭލާ ޒަމާނުއްސުރެ ވަރަށް ހުނަރުވެރި، ފަންނުވެރި، ފާޑުވެރި މަސައްކަތްތެރި ބައެއް. މިގޮތުން އަޅުގަނޑުމެން އެވޭލާ ދިވެހިން ކުރި މަސައްކަތްތަކުން މިކަން ވަރަށް ފުރިހަމަޔަށް ހާމަވެގެންދޭ. މީގެ ތެރެއިން ލިޔެލާ ޖެހުމަކީ މީގެ ވަރަށް ފުރިހަމަ މިސާލެއް. ލިޔެލާ ޖެހުމަކީ އައްސޭރި ކަރަޔާ، ސީނު ކަރަޔާ އަދި މިނޫން ގޮތްތަކުން ވެސް ދިވެހި ރާއްޖެއަށް ވިޔަފާރީގެ ގޮތުން ގުޅިލާމެހިފައިވާ ޤައުމުތަކުން އައިސްފައިވާ ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި މަސައްކަތެއް. ލިޔެލާ ޖެހުމަކީ އެތައް ފުރިހަމަ، އެތައް ޗާލު މަސައްކަތްތަކެއް އުފައްކޮށްދިން މަސައްކަތެއް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާ މައުޟޫޢަކީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢު. އާދެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވަރަށް ކަވި ބުރަ އުނދަގޫ މަސައްކަތެއް، ވަރަށް ގިނަ ވަގުތުތައް ނަގާ މަސައްކަތެއް. އާދެ، މީގެ ސަބަބުން ވަރަށް ގިނަ ދުވަސްތައް ހޭދަވި މި މަސައްކަތް ކުރަން. ނަމަވެސް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ އެކު އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ވަރަށް އަވަހަށް ކުރެވޭ. އޭގެ ނަތީޖާއަކަށް ވަނީ މީގަ ލިޔެލާ ޖެހި އެއްޗެހިގަ ފެންވަރު ރަނގަޅުވުން. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ކަހަލަ އިޝްތިހާރުތަކުގަ ވެސް ލިޔެލާ ޖެހި އެއްޗިސް ބޭނުންކުރެވޭނެ. އާދެ، މީން ވެސް އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުން ކުރިއެރުވޭ. އެހެންކަމުން ލިޔެލާ ޖެހުން ކުރިއެރުވޭނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ހަމައެއާއެކު ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމުގަ ފަންނުވެރިން ތަމްރީން ކުރަން ޖެހޭ. މިގޮތުން ދިވެހި ރާއްޖޭގެ ތައުލީމީ މަންހަޖުގަ ލިޔެލާ ޖެހުން ޖެހޭ ލާން. މިގޮތުން ކިޔަވައިދޭ ސޯޝަލް ސްޓަޑީޒް މާއްދާޔާ، ޤައުމިއްޔަތު މާއްދާޔާ، ކްރިއޭޓިވް އާޓް ފަދަ މާއްދާތަކަށް ލިޔެލާ ޖެހުން ލުމުން، އަދުގެ ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ލިޔެލާ ޖެހުމާ މެދު ޝައުޤުވެރިކަން އުފެދި ލޯބިވެސް އުފެދޭ. އާދެ، ހަމައެއާއެކު ޒުވާނުންނަށް އަމާޒުކޮށްގެން ތަފާތު އެކި ކަހަލަ ކޯސްތައް ވެސް ހިނގޭނެ. މިގޮތުން ބައްލަވާލައްވާ، މީގަ 400 އަހަރު ކުރިން ގަނޑުވަރުތަކުގަ އަންހެން ބޭފުޅުން، މާފުކުރައްވާ، އަންހެން ބޭކަނބަލުން ތުރުކުރުމަށް ބޭނުންކުރެއްވި ކަސަބު ލިބާހަށް. އާދެ، ނޭޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް ފަދަ ތަންތަނުން މިފަދަ ކޯސްތައް ހިނގުމުގެ ސަބަބުން މިފަދަ ލިބާސްތައް ވަނީ އަޅުގަނޑުމެންގެ މެދުގަ ވަރަށް މަޤުބޫލު، ވަރަށް އާއްމު ލިބާސްތަކަކަށް ވެފަ، ހެދުންތަކަކަށް ވެފަ. އާދެ، ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ވެސް މިހެން ކުރިއެރުވޭނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ފަންނުވެރިން ތަމްރީންކޮށްގެންނޭ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނެ ތަފާތު ތަފާތު މައުރަޒުތަކުގެ އެހީގައެކު. އާދެ، މިގޮތުން ބައްލަވާލައްވާ 2019 ވަނަ އަހަރުގަ އޮތް އެކްސްޕޯއަށް. އާދެ، މި މައުރަޒުގަ އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހި އުނދޯއްޔެއް ފެނުން. މި މި ހާމަކޮށްދެނީ ލިޔެލާ ޖެހުން ޒަމާނީ އެތައް ވަސީލަތްތަކެއްގަސް ލިޔެލާ ޖެހޭކަން. އާދެ، މި އަހަރު ބޭއްވި އެކްސްޕޯގަ އަޅުގަނޑުމެންނަށް ފެނުނު ލިޔެލާ ޖަހާފަ ހުރި ޓުކުރިތަކެއް. މި ޓުކުރިތަކުގަ އަޅުގަނޑުމެންނަށް އާ ކަމެއް ފާހަގަކޮށްލެވުން. އެއީ އާ ކުލަތަކެއް ބޭނުންކޮށްފަ ހުރިތަން. މިގޮތުން ނޫކުލަޔާ، ދަނބުކުލަޔާ އަދި އޮރެންޖު ކުލަ ބޭނުންކޮށްފަ ހުރި. މިފަދަ މައުރަޒުތަކުން އާ ޚިޔާލުތައް ލިބި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ތަރައްޤީވާނެ. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މަސައްކަތް މައުރަޒުތައް ބާއްވައިގެންނޭ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެން އެބަ ޖެހޭ މާކެޓްތައް ވެސް އުފައްދަން. މިފަދަ ތަކެތި، މިފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އެމީހުންގެ ހަދާ ތަކެތި ވިއްކޭނެ މަގެއް ފަހިކޮށްދޭން އެބަ ޖެހޭ. އާދެ، މިގޮތުން އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ތަންތަނަށް މިފަދަ ލިޔެލާ ޖެހި ތަކެތި ލުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މެދުގަ މި މަސައްކަތް ކުރާ މީހުން އިތުރުވެ، މި މަސައްކަތް ކުރާ މީހުންނަށް އާމްދަނީއެއް ލިބޭނެ. އާދެ، އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ އެތައް މީހުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިވެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރުން. މިގޮތުން ބައްލަވާލައްވާ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަޤްބޫލްވެފައިވާ ލިޔެލާ ޖެހި ގަލަމަށް. ލިޔެލާ ޖެހި ގަލަމަކީ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަޤްބޫލް އެއްޗެއް. ވަރަށް ގިނަ މީހުން މި ލިޔެލާ ޖެހި ގަލަން ގަނެ. އާދެ، މިކަމުގެ ސަބަބުން ލިޔެލާ ޖެހުން ފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އާމްދަނީ ލިބޭ. އެ އާމްދަނީގެ ސަބަބުން އެމީހުންނަށް މަސައްކަތްތެރިކަން ކުރަން ޝައުޤުވެރިވޭ. އާދެ، އޭގެ ނަތީޖާއަކަށް ވެގެންދަނީ ލިޔެލާ ޖެމްގެ މަސައްކަތް ކުރިއަރާ ތަރައްޤީވުން. ޝައްކެއްވެސް ނެތް، ލިޔެލާ ޖެމްގެ މަސައްކަތް ވަރަށް ގިނަ ގޮތްތަކުން ކުރިއެރުވޭނެ. މިގޮތުން އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ ފަންނިޔާތުގެ އާ ވަސީލަތްތަކުގެ އެހީގަ ލިޔެލާ ޖެހުން ކުރިއެރުވާ، އޭގެ ފެންވަރާ، އޭގެ ރީތިކަން އިތުރު ކުރެވޭނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ފަންނުވެރިން ވެސް ތަމްރީން ކުރެވޭނެ. މިގޮތުން ފަންނުވެރިން ތަމްރީން ކުރުމުގަ ތައުލީމީ މަންހަޖަށް މި ފަދަ ލިޔެލާ ޖެހުން ފަދަ މަސައްކަތްތައް ލެވޭނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މިފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އާމްދަނީ ހޯދާނެ މަގެއް ވެސް ޤާއިމް ކުރެވޭނެ. އާދެ، މީގެ ނަތީޖާއަކަށް ވާނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ މީހުން އިތުރުވުން. ހަމަ އެފަދައިން މިފަދަ މައުރަޒްތަކަށް ބޭއްވުމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އިތުރު ކުރާ މީހުންގެ އަދަދު އިތުރުވާނެ. އެމީހުން މި މަސައްކަތާ މެދު ޝައުޤުވެރިކަން އުފެދި، މި މަސައްކަތް ކުރާ ހިތްވާނެ. އެހެން ކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މައުރަޒްތައް ބާއްވައިގެން. އަޅުގަނޑުގެ ދުޢާއަކީ ލިޔެލާ ޖެހުން ކުރިއެރުމުގަ ކުރެވޭ މަސައްކަތުގެ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ. ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީޤު ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.